హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా అభిప్రాయం ఈరోజు న్యూస్కి వెళ్తే డ్రైవింగ్ లైసెన్స్లో చాలా మార్పులు అయితే చేశారు. ఫస్ట్ వచ్చి మనం ఇంతకుముందు 50 ఏళ్ళకి వాళ్ళకి లైసెన్స్ కావాలితే ఒక మెడికల్ సర్టిఫికేట్ అనేది సబ్మిట్ చేయవలసి వచ్చేది. దాన్ని లాస్ట్ మంత్ నుంచి జరపాలి ఆల్రెడీ అనౌన్స్ చేశారు. బట్ అది ఈ మంత్ నుంచి ఆచరణలో పెట్టబడుతుంది. అదేమిటి అంటే 50 ఏళ్ళు కాదు, ఇది 40 ఏళ్ళకే కుదించబడింది. 40 ఏళ్ళ నుంచే మనం ఒక మెడికల్ సర్టిఫికేట్ పట్టుకెళ్ళాలి, తీసుకోవాలి. అండ్ నెక్స్ట్ న్యూస్ ఏంటి అంటే మనం డేట్ అంటే ఒక ఎక్స్పైరీ డేట్ అనేది ఉంటుంది. మన లైసెన్స్కి కూడా ఒక ఎక్స్పైరీ డేట్ అనేది ఉంటుంది. ఆ గడువు పూర్తవ్విన 1 మంత్ గడువు లోపలనే అది రెన్యువల్ చేసుకోవాలంటున్నారు. అలాగా చేసుకోకపోతే 1 ఇయర్ తర్వాత అది మొత్తానికి అంటే మన సీనియారిటీ దాని మీద ఒక బ్యాడ్జ్లు కానీ ఏమన్నా ఉన్నా కానీ దాన్ని క్యాన్సిల్ చేస్తారు. మళ్ళీ ఫస్ట్గా నుంచి ఎల్ఎల్ఆర్ పెట్టుకుని డ్రైవింగ్కి వెళ్ళాలని సూచిస్తున్నారు. అండ్ అప్పటికి 1 ఇయర్ కూడా మనం రెన్యువల్ చేసుకోకపోతే అప్పటి నుంచి మళ్ళీ లైసెన్స్ కావాలంటే పర్ ఇయర్ ఏడాదికి వచ్చి 1000 రూపాయలు ఫైన్ చొప్పున వసూలు చేస్తామని చెప్పి ఆర్టీఓ అనేది అనౌన్స్ చేసింది. అండ్ నెక్స్ట్ న్యూస్, విద్యార్హత. ఇంతకుముందు నార్మల్గా లైసెన్స్ అనేది ఎడ్యుకేషన్ లేని వాళ్ళకి ఇచ్చేవారు. మళ్ళీ ఎడ్యుకేషన్ అనేది కంపల్సరీ చేసింది మొత్తం అందరికీ. తర్వాత మళ్ళీ ఓన్ డ్రైవర్స్కి ఎడ్యుకేషన్ తీసేసి ఎల్లో ప్లేట్ వెహికల్స్ నడిపే వాళ్ళకి ఎడ్యుకేషన్ కంపల్సరీ చేసింది ఇప్పటి వరకు. ఇప్పుడు ఆ ఎల్లో ప్లేట్ కూడా వాళ్ళకి కూడా విద్యార్హత ఏమీ అవసరం లేదని గవర్నమెంట్ అనేది తెలియజేస్తుంది. అండ్ విద్యార్హత లేకపోయినా ఎల్లో ప్లేట్ డ్రైవర్కి లైసెన్స్ అనేది ఇష్యూ చేయడం అనేది జరుగుతుంది. నెక్స్ట్ న్యూస్ వచ్చి సోను సూద్. మనకు తెలుసు లాక్డౌన్లో ఆయన చాలా హెల్ప్ చేశారు, చాలా మంచి పనులే చేశారు. అందులో భాగంగానే తను ఆచార్య సినిమా షూటింగ్లో ఉన్నప్పుడు స్మార్ట్ ఫోన్స్ కొనలేని వాళ్ళకి వాళ్ళ పిల్లలు చదువులకి ఉపయోగపడుతుందని చెప్పి స్మార్ట్ ఫోన్స్ కొనలేక చదువులకు ఉపయోగపడతాయి కదా అని చెప్పి కొనలేని వారికి 100 మందికి పైభాగాన ఆయన స్మార్ట్ ఫోన్స్ కొని ఇచ్చినట్లు ఇన్ఫర్మేషన్ అయితే తెలుస్తుంది మనకి. నెక్స్ట్ న్యూస్ మనకు తెలిసిందే. మన ప్రధానమంత్రి నరేంద్ర మోడీ గారు బ్రిటిష్ పిఎం వచ్చే బోరిస్ జాన్సన్ గారిని మన రిపబ్లిక్ డేకి జనవరి 26న ఇన్వైట్ చేయడం అనేది జరిగింది. అవి ఇంటర్నెట్లో చాలా కథలు వినపడుతున్నాయి. అక్కడ లాక్డౌన్ విధించారు కాబట్టి ఆయన రాకపోవచ్చు, ఆయన ఆబ్సెంట్ అవ్వచ్చు, ఫంక్షన్కి రాను అని చెప్పి సంకేతాలు వస్తున్నాయని చెప్పారు. బట్ అఫీషియల్గా అయితే కనుక ఎటువంటి ఇన్ఫర్మేషన్ అనేది లేదు. ఇప్పటివరకు ఉన్న న్యూస్ ప్రకారం అయితే ఆయన రిపబ్లిక్ డేకి అటెండ్ అవుతారు అనే ఇన్ఫర్మేషన్ మాత్రమే ఉంది. ఇఫ్ ఇన్ కేస్ ఇన్ సూన్ అక్కడ పరిణామాలు తీవ్రంగా మారి ఇంకా మనం అక్కడ లాక్డౌన్ కొనసాగినట్లయితే కనుక మేబీ ఆయన రాకపోవచ్చు. బట్ ఇప్పటికైతే ఎటువంటి క్యాన్సలేషన్ అనేది ఆయన దగ్గర నుంచి జరగలేదు. రిపబ్లిక్ డేకి మన బ్రిటిష్ పిఎం రావచ్చు అనే సంకేతాలు మాత్రమే ఉన్నాయి. నెక్స్ట్ న్యూస్ మన పవన్ కళ్యాణ్ గారి గురించి. జనవరి 14 నుంచి ఆయన ఇంకో సోషల్ మీడియా అరంగేట్రం చేయబోతున్నారు. ఇప్పటికే ఆయన ట్విట్టర్లోకి వచ్చిన మేబీ 12 అవర్స్లోనే 1 మిలియన్ సబ్స్క్రైబర్స్ దాటడం అనేది కూడా జరిగింది. నౌ ఆయన జనవరి 14 నుంచి ఇన్స్టాలో కూడా రాబోతున్నట్టు ఒక రూమర్ అయితే ఇంటర్నెట్లో హల్చల్ చేస్తుంది. ఇది ఎంతవరకు నిజమనేది ఆ జనవరి 14 వరకు మనం వెయిట్ చేయవలసిందే. నెక్స్ట్ న్యూస్ వచ్చి ఏపీలో ఇంటర్మీడియట్ విద్యార్థులు అందరూ ఆన్లైన్లో చేయాలి అంటే దాన్ని ఆన్లైన్లోని అప్లికేషన్ పెట్టుకోవాలని చెప్పి మన ఏపీ గవర్నమెంట్ అయితే ఇన్ఫర్మేషన్ ఇచ్చింది. బట్ దాంట్లో హైకోర్టులో స్టే అనేది విధించడం జరిగింది. సో ఈ నెల 7 నుంచి మన ఏపీ గవర్నమెంట్ అనేది ఈ నెల 7 నుంచి 17 వరకు కూడా అడ్మిషన్స్ అనేవి కాలేజ్లోనే తీసుకుంటారు. దీనికి సమ్ ప్రైజెస్ అనేవి కూడా అక్కడే కట్టవలసి వస్తుంది అనుకుంటా. ప్రైజెస్ అనేది ఇచ్చారు. ఓసీ క్యాండిడేట్స్కి వచ్చి 200 అండ్ బీసీ క్యాండిడేట్స్ అండ్ ఎస్టీ క్యాండిడేట్స్కి వచ్చి 100 రూపీస్ పే చేయాలని చెప్పారు.
ఆల్రెడీ ఒకవేళ నెట్లో మీ సేవలో మీరు అప్లై చేసుకున్నట్లయితే ఆ అప్లికేషన్ ఫామ్ పట్టుకెళ్తే సరిపోతుంది, ఎటువంటి రుసుము అయితే పే చేయని అవసరం లేదు అని. అండ్ క్లాసెస్ కూడా 18th నుంచే స్టార్ట్ అవుతాయని మాత్రం ప్రకటన మాత్రం విడుదల చేసింది. అండ్ నెక్స్ట్ నెక్స్ట్ న్యూస్ వచ్చి మనందరికీ తెలిసిందే, కోవిడ్ మనందరినీ అతలాకుతలం చేసేసింది. ఈ కోవిడ్ అనే దానికి వ్యాక్సిన్ అన్ని దేశాలు కనిపెట్టి బిజీలో ఉన్నారు. ఇందులో భాగంగా చైనా కూడా కనిపెడుతుంది, మేబీ అక్కడే పుట్టింది, వాళ్ళే కనిపెడుతున్నారు కూడా, వాళ్ళు కూడా కనిపెడుతున్నారు. చైనా నేపాల్కి ఒక వ్యాక్సిన్ని ఆఫర్ చేసింది ట్రైలింగ్ కోసం అనేది. ఒక కంట్రీ నేపాల్ మీద ట్రైల్ చేద్దామని చెప్పి సంథింగ్ వాళ్ళ కుట్రలు మనకు తెలియవు. బట్ నేపాల్కి ఒక వ్యాక్సిన్ అయితే అనౌన్స్ చేసింది, ఆఫర్ చేసింది. బట్ నేపాల్ స్మూత్గా మేము ఇండియా నుంచి మెడిసిన్ వ్యాక్సిన్ని తీసుకోబోతున్నాము అని చెప్పి స్మూత్గా చైనాని రిజెక్ట్ చేయడం అయితే జరిగింది. అండ్ నెక్స్ట్ న్యూస్ కోవిడ్. మన ఫోన్ అప్డేట్ అయినట్టు ఈ కోవిడ్ కూడా బాగా అప్డేట్ అవుతుంది, అది మనందరికీ తెలిసిందే. ఇప్పుడు ఏదో న్యూస్ ట్రైన్ అనేది మనకి ఆల్రెడీ హైదరాబాద్లో అక్కడక్కడ కేసులు వచ్చాయి. ఇది కూడా ఫోన్ అప్డేట్ కన్నా మన ఆండ్రాయిడ్ 11 అప్డేట్స్ కన్నా ఫాస్ట్గా అవుతుంది ఇది. సో దీంట్లో ఇక్కడ చిన్న ఇన్ఫర్మేషన్ ఏంటంటే, హైదరాబాద్లో మనకి సెంటర్ ఫర్ సెల్యులర్ అండ్ మాలిక్యులర్ బయాలజీ అనేది ఇది కొన్ని ఇన్ఫర్మేషన్స్ అయితే మనకు బయటపెట్టింది. అవి ఏమిటి అంటే, ఈ వైరస్ ఏదైతే కోవిడ్ వైరస్ ఉందో అది లోడ్ ఎక్కువగా ఉన్నా, అంటే ఒక పర్సన్లో హెవీగా కోవిడ్ అనేది ఎక్కువగా ఉంటే వాళ్ళు తుమ్మినా తగ్గినా అది గాలిలో 2 meters అనేది ట్రావెల్ చేస్తుందన్న ఇన్ఫర్మేషన్ని మనకి చెప్తుంది. అండ్ నెక్స్ట్ వచ్చి ఈ వైరస్ అనేది గాల్లో 2 hours ఏదైతే ఫుల్ యాక్టివ్లో ఉన్న పర్సన్ నుంచి వచ్చిన దగ్గులో ఉన్న వైరస్ మినిమం 2 hours అనేది గాల్లో ఉంటుందని చెప్పి మనకి ఇది కూడా చెప్పింది. సో ఫ్రెండ్స్, బీ కేర్ఫుల్, వేర్ ద మాస్క్ అండ్ గివ్ మ్యాక్సిమం సోషల్ రెస్పాన్సిబిలిటీలో ఉండండి. అండ్ మన సేఫ్టీ మనం చూసుకోవాలి, గవర్నమెంట్ ఏదో చేస్తుందని కాదు. అండ్ ఇన్సౌన్ నాకు కోవిడ్ వచ్చినప్పుడు జరిగిన ఒక ఇన్సిడెంట్ని కూడా నేను ఇన్సూన్లో గవర్నమెంట్ నుంచి ఫేస్ అయిన ప్రాబ్లమ్ని ఇన్సూన్లో నేను వీడియోతో సహా మీ ముందుకు తీసుకొస్తాను. నెక్స్ట్ న్యూస్ వచ్చి బర్డ్ ఫ్లూ మనం ఆల్రెడీ ఇది 1996-7 ఆ రేంజ్లో ఆల్రెడీ వచ్చింది, వెళ్ళింది. మళ్ళీ అది ఇప్పుడు మళ్ళీ కంబ్యాక్ వచ్చింది. బర్డ్స్లో అనేది మన మధ్యప్రదేశ్ ఆ రాష్ట్రాల్లో బర్డ్ ఫ్లూ అనేది చూస్తున్నాం ప్రజెంట్. ఇది మనుషులకు వచ్చే టైప్ ఆఫ్ వైరస్ అనేది కూడా మనకు చెప్తున్నారు. టైప్ H5N1 అనే టైప్ ఇది మనుషుల్లో కూడా రావచ్చు అనేది హెచ్చరిస్తున్నారు. ఆల్రెడీ ఇంతకుముందు మనుషుల్లో వచ్చినప్పుడు 100కి 60% పర్సన్స్ అనేది చనిపోవడం అనేది కూడా జరిగింది మరి బర్డ్ ఫ్లూ మనుషుల్లో వచ్చినప్పుడు. సో ఈ బర్డ్ ఫ్లూ అనేది యానిమల్స్ కూడా వస్తుంది అనే డౌట్లో ఉన్నారు. సో వాటిని కూడా చెక్ చేస్తున్నారు. అండ్ దీనికి లక్షణాలు వచ్చి కాఫ్, డయేరియా, బ్రీత్ ప్రాబ్లం, హెడేక్, ముక్కు, రొంప, కండరాల నొప్పులు. మేబీ యాజ్ ఇట్ ఈస్ కోవిడ్ లాగా ఉన్నాయి. ఇది బర్డ్ ఫ్లూ కోవిడ్ అని కనిపెట్టి అనుకుంటే టైం పడతామో మనకి. ఓకే, ఆంధ్రప్రదేశ్కి అయితే ఇంకా రాలేదు, టెన్షన్ తీసుకోవద్దు, భయపడద్దు. ఫస్ట్ ఆఫ్ ఆల్ దేనైనా ధైర్యంగా ఉండండి. అండ్ దీనివల్ల మనకి ఆల్రెడీ చెప్పారు, కోవిడ్కి హెల్తీ ఫుడ్ ఏంటంటే ఎగ్స్ అండ్ చికెన్. వీటి వల్ల ఏమిటంటే బర్డ్ ఫ్లూ వస్తుందని చెప్పి వీటిని నెగ్లెక్ట్ చేయడం, వీటిని మానేయడం జరుగుతుంది. సో ఒకసారి కోడిని చూడండి, మనం ఏదైతే కోడిని తెచ్చుకుంటామో దాన్ని చూసి తెచ్చుకోండి, ప్రాబ్లం లేదు. దానివల్ల అయితే దానివల్ల అయితే ఇప్పుడు వచ్చేది బర్డ్ ఫ్లూ అనేది ఏమీ పెరగట్లేదు. ఇఫ్ ఇన్కేస్ ఇటువంటిది జరిగితే కనుక మనకు ఒక అఫీషియల్ న్యూస్ అయితే వస్తుంది. అండ్ మీకు ఒకవేళ డౌట్ ఉంటే ఆ చికెన్ అనేది, ఎగ్ అనేది కూడా ఒక స్పూన్ ఆఫ్ టర్మరిక్ పౌడర్ అంటే పసుపుని వేసి ఉడకబెట్టి తర్వాత కర్రీ వండుకోండి. ఇది మంచిది. ఏ క్రిమ్ ఉన్నా ఏమున్నా కానీ మనకేమీ చేయదు. సో ఇవే న్యూస్లు ఈ రోజుకి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.
If you like the video, please subscribe.